যারা এখনো চ্যানেলটি সাবস্ক্রাইব করেননি, তারা প্লিজ চ্যানেলটি সাবস্ক্রাইব করে নিন এবং তার পাশে যে বেল আইকনটি দেখতে পাচ্ছেন, এটাতেও ক্লিক করে রাখুন। এরপরে যখনই আমি ভিডিও আপলোড করব, আপনারা সাথে সাথে নোটিফিকেশনটি পেয়ে যাবেন। হুনউক্কা, আমি আগেই না করছিলাম, এই চরিত্র আমি করতাম না, বুঝছইন না নি? তাই আপনার ফোনে ইয়ো করায়, যাই হোক, আমি চরিত্রটা করাত আইছি। ভালোই তো করছো। মনো আছে নি আপনার? অউ যে একটা নাটক নিয়া করাইছলা। হ্যাঁ। 2000 টেকা দিলো। দিছে। বাকি টেকা আর দিলো না, কইলো বিকাশে দিবো। কিওর টেকা আর কিওর কিতা? ইতা প্রডিউসার অকলর কথা কইয়া লাভ নাই। এরা মাতে এখান আর করে আর এখান। ইতা নাটকর ডাকইন কেনে? ডাকি রে বইন, কিতার লাগি ডাকি ইখান তো বুঝরে না। ডাকি, অউ যে মনো কর, বুরু মিয়ার ডাকাতিত যে তোরে নিয়া টেনাইর বউয়ের চরিত্রে অভিনয় করাইছলাম। সারা সিলেট ব্যাপী, লন্ডন, আমেরিকা, ইউরোপর যত দেশ আছে, মাশাআল্লাহ, তোরে তো টেনাইর বউ কইয়া চিনে। কথা বুঝছস? ঠিক আছে, ইটা আমি মানছি। আগে একদিন আছিল, নাটকো গেলে আলাদা একটা ইয়ো পাইছি আমরা, বুঝছইন না নি? মর্যাদা পাইছি, টেকা পয়সা পাইছি। কিন্তু বর্তমানে যে অবস্থা চলছে, বুঝছইন নি? ফোনে মাতিলাইলো, মাতিয়া নিলগি কন্টাক্ট করিয়া আইবার সময় ধরাইলো 1000 টেকা। হেষে বিকাশে দিমু, কিওর বিকাশ আর কিওর কিতা? কিতা করবে তে? অখন আগে নু আছিল যে বইন সিডি বাজার, সিডির, হ্যাঁ? অখন তো সিডির বাজার নাই। অখন নু ইউটিউবে, ফেসবুকে ইতায় নু খাইলাইছে। যে কারণে ব্যবসায়ী অকলে কামাই করতো পারের না, তে তুমারে দিতো কই থাকি? এটার লাগি অখন নাটক উটক করতাম আর চাই না, বুঝছো না? নাটক করা চাই বাদও দিলাইতাম। তোর বাদ দিলে তোরে আমারে এরারে কে চিনবো? এর লাগি তো নাটক করি, মানষে আমরারে বালা পায়, আমরার নাটক দেখে, এর লাগি তো আমরা অভিনয় করি, নিজর খাইয়া করি। ইখান ঠিক আছে, খারাপ কইছইন না অবশ্য, আমরা দুইজনে যে একটা জুটি মিলিয়া যে আমরা করি, দর্শকে মোটামুটি আমরারে নেয়। নেয়। বুঝছইন নি? এই হিসাবে আপনে ডাকলে আমি অবশ্যই আই, না না, না। হুনো, যতদিন পারো অভিনয় করিয়া যাইও, মানষরে আনন্দ দেওয়ার লাগি তো আমরা নাটক করি, টেকার লাগি করি না। ইখান ঠিক আছে, আমি কিন্তু টেকাটা আসলে অত গুরুত্ব দেই না, কিন্তু আমার কথা অইলো কিতা জানইন নি? হ্যাঁ। আপনে আমারে নিছইন কন্টাক্ট করিয়া, যেহেতু কন্টাক্ট করি নিছইন, আমার কন্টাক্টর টেকা ক্যাশ আতো দিলাইতা। আপনে ফোনে বিকাশে দিবা, পরে আবার ফোন ধরলা না, ফোন দিলা না, এই সেই করলা, তে তো আর কইতা যে আমি দিতা পারতাম না, আমার একটা নাটক করিয়া দেও, গাড়ি ভাড়া আমরা নাই দিমু নে, অখানউ শেষ অই যাইতো। ইখান লোভ দেখাইন, লোভ দেখাইন যে যদি লোভ না দেখায়, তে তুমি যাইতায় নায়। হেষে আইবার সময় আতো মুঠি মারি দিলাইলো, 500 দেউক আর 1000 দেউক দিলাইলো, মনো করলায় অগুন গাড়ি ভাড়া, অউ আর কি। ইতা আইজকালি এই চিন্তা ভাবনা করিয়া নাটক করা যাইতো না। আচ্ছা, অখন হুনউক্কা, হ্যাঁ। আমিও আগেও কইছি, অখনো কইরাম, আমি মানে যে চরিত্রটা বর্তমানে আর কি করতাম আইছি, ইটা আসলে আমি করতাম না, কারণ চরিত্রটা আমার ভালা লাগছে না। এ কিতা? বুঝছইন না নি? ইটা আপনে প্রডিউসাররে জানাই দেইন যেন। ইয়া বাবা, ইটা কিতা? না, চরিত্র একবারে খারাপ নায়, কর। তনকা হরিয়া বইন না নি? কেনে? একবারে ঘষিয়া বই দাঁড়াইয়া। দূর, তোর আমার তো জুটি বে, তে আর এত ইয়ে করো। দেখি হরউক্কা, ক্যামেরার সামনে গেলে জুটি, অখন তার জুটি না। এত হিংসা করস কেনে?